빛나는 무대 위에 당신을 위한 노인수 추르믹의 친구 여기 여기 봐라 우리 팀이 너무 귀여워 음... 맹수를 위한 상점은 없겠지? 다른 사람들이 티미를 보고 놀라지 않았으면 좋겠는데 반갑다 동생 잘 지내보자고 몰아내는 절대로 양아치집 같은 거 아네 알았지? 오늘은 좀 달리고 싶은 날이네 파트너 커피 한잔 할까? 슈가 커피로 어... 모모야 슈가에 여기로 슈가 슈가 지어 크로 액 흉 흉 흉 흉 다음 영상에서 만나요.